Tracy McGrady. What I love about this game is no other than the competition. And the Spurs now leading by 7. Rockets looking for a quick shot. Bowen is all over. McGrady, foul is picked up. Leading my team to a victory. That's what I'm thinking. Regardless of what I have to do to get it. Spurs now lead by 5, 16 seconds left. McGrady was now in a zone. McGrady over Bowen for 3. Oh, yes! Yes! Tracy McGrady! Foul somebody, foul him. Turn it over, here we go. We're down to 6, down to 5, down to 4. It's down to 2 seconds. I made my move. I shook in my creative space and I went up for the shot. Down to 5, down to 4. McGrady at the buzzer. Yes! And it's good. The Rockets win it! Oh, give me 5. I don't believe it! I do not believe this! The crowd is just going crazy. My teammates are trying to chase me because I'm running and I'm trying to get away from them. I'm never, ever thinking about missing the last second shot. This is one of the greatest comebacks in Rocket history! I have never seen anything like this.舟车劳顿后，总算按计划到达麦迪的私家训练球场。麦迪和教练们的热情欢迎，明亮专业的球场，青春活力的队友，让旅途的辛苦被兴奋、期待和对于篮球的热爱与专注所冲淡。营员们很快全身心投入训练，球鞋摩擦球场，篮球撞击地面，一声声像是号角，在奔跑和汗水中为营员们吹响了麦迪训练营的新征程。着陆休斯顿，有篮球迷钟爱的火箭队，更有发射火箭依上九天揽月的 NASA 宇航中心，近距离的凝视宇宙飞船与人类探索太空的漫漫征途并行，我们也为了同一个篮球梦集结在一起，奋力前行。接下来是为期两天的高强度训练，从个人能力的单项训练到团队配合的演练，麦迪都亲临训练场指导示范。整个训练过程中运动量极大，营员们都全力投入，不言放弃，出色地坚持到了最后。
经过一整夜的休整，营员们应邀前往丰田中心球馆参观游览。作为休斯顿火箭队的主场，这里曾孕育了无数强者，见证了数不清的传奇。我们此行的目的正是追寻休斯顿火箭队两位巨星的足迹，他们就是为人所熟知和喜爱的姚麦组合。球场里依稀还能感觉到往日姚麦联手缔造22连胜纪录的热血荣光。姚明on the follow。当年就是刚开始看篮球 NBA 的时候，喜欢火箭队，就一直都很喜欢麦迪。我在以前在 CBA 看过他打球，就觉得他挺厉害的，因为都知道他是35秒13分的创造者。因为我是真正的从刚开始喜欢篮球就喜欢的麦迪，这十多年来一直都想见麦迪，然后这一次终于见到了本人。第一次这么近距离的接触他，就觉得自己不太敢想象这是真的，发现他比电视里面要长得高得多。非常令我意外的是，麦迪这个人他其实非常非常的温和，而且他是一个很顾家的人。在麦迪带领我们训练的时候，他的几个孩子都会跟着我们一起，然后跟我们一起训练啊、投篮啊，就感觉是非常和睦的一家。第五天，我们来到了新常春藤名校之一的莱斯大学。作为美国南部的最高学府，号称南方哈佛，营员们再次体验了世界一流大学的氛围与风采。But a few things just to get started. Number one, I'm going to be walking backwards on this tour. I like to think that I'm really good at this.排名蛮高的一个大学，所以我觉得这次训练，整个训练营的这个多样性啊也好，然后对于文化的一个体验，对于小学员来说都是一个很好的经历吧。整个训练营真的是以训练为主，我们每天将近有5个小时的篮球训练，早上下午，虽然大家的水平各有不同，但是他们全部一视同仁，该练基本功的时候练基本功，一点都没有偷懒。在经过4天的训练之后，真的是累得够呛，但是他们还是很开心，因为相对于他们之前参加了一些所谓的训练营之后呢，他们觉得真的是有一个很大的提高。他们的这个提高不是说我学到了怎么炫酷的技巧，不是说因为看到了麦迪，而是觉得他们整个的投篮的手法、运球的一个节奏，甚至是自己身体力量也会有一个很大的提高。所以训练营就是训练营，没有其他一些花哨的东西。参加这次训练营是为了与麦迪求教球技，但提起麦迪又怎能少得了他的好基友姚明。暂时见不到姚大师，只好去他的饭馆一探究竟，大快朵颐。古人云，养兵千日，用兵一时，麦迪导师呕心沥血养了我们几日，用兵的时刻已在今天打响。与当地高中生篮球队的对抗赛切磋，是与营友们共同训练以来第一次作为团队集体应战。一周以来的辛苦、收获、默契和感动，都在这赛场上尽情挥洒。相信彼此，拼到最后一秒也绝不放弃，这是麦迪对学员们的唯一要求。虽然最终没能赢得比赛，我们不找借口，坦荡面对结果，激励自己变得更强。
Even in the shadows. Baby, kiss me before they turn the lights out.参加麦迪的夏令营还是很激动，即使再累也感觉很开心。整个篮球营的气氛就是让人感到非常的轻松和快乐，虽然训练非常痛苦，但是人文关怀还是做得非常到位的。篮球对于我来说是生命里最重要的东西，自己对篮球保存着一份热爱。打篮球对于我平时生活的影响就是给我一种永不放弃的精神。虽然我们都是不同的地方长大的，但是还是有个共同语言，就是篮球。Having many more come back next year. It's a great time, and thank you to all.